โอ้ย พี่น้อง เบิ่งหลังไม้แท้อยู่นี่ โอ้ย เต็มเบิดเลย เผิ้ง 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 ว่ามีดูกมีหยังไฟไหม้บ่ บ่แม่น ฮะ ไหน ตายเนาะ งามตาย ฮะ ว่าจะคือไฟไหม้ บุ้ย หางเผิ้งคือพิลึกพิโลแท้วะ โอ้น มีจักหางวะ อยากบังเบิ่งเลยเนาะ บังได้เบิ่งนี่ เผิ้ง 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 มีตั้งบักหลาย เผิ้งเลย พุ้น โอ้ย มีจักหางเนาะ โอ้ มีหลายอยู่ เผิ้ง นี่ทางพี่ ทางพี่ ทางพี่ เห็นหลาย เผิ้งซังมาจับดีแท้ กกอันนี้ กกอีหยังอันนี้ นะ ฮะ กกพุงติ กกพุงบ่ ไอ้ยา มีแต่เผิ้ง หางใหญ่ก็มี หางน้อยก็มี สอง สาม สี่ ห้า หก โอ้ พุ้น แปด เก้า 10 หาง พุ้น ซังมาตอมแต่ มีตั้งแต่เผิ้ง ซังมาตอมแต่งาลุ่มหั่นกับงาตัวเทิงนี่เนาะ กับเรื่องนี้บ่จับ จึงว่ามันเป็นจั่งใดวะ มันบ่มีกลิ่นบ่ บ่มีอันนั้นบ่ สงสัยอยู่ บ่มีเชื้อมันอยู่ จักหางนี่ หนึ่ง สอง สาม สี่ ห้า หก เบื้องนั้น เจ็ด แปด เก้า 10 11 12 ตัวใหญ่ 12 บ่ ตัวน้อยอันบ่เว้า ตัวน้อยตัวใหญ่ สองหาง เบ้อ บ่ หมากอีหยัง หมากแข้งมัน ฮะ หมากนี่บ่เขาไปเฮ็ดขนนี่ เฮ็ดเสื้อกันหนาว หมากดอกแค ขนนะ เขาขาย แม่น หมากดอกแคนี่ มันแก่แล้ววะนี่ แก่แล้ว คันอ่อนเนี่ยมาต้ม อันนี้ นี่ ยังอยู่ไหนนี่ ฮะ นี่ โอ้ย พอดีเผาแซ่บเด้บอกแหละ โอ้ย เป็นขนที่พกเนาะ แบบแกะ แบบขนแกะเด้อ เขาเผาเนี่ยกับแจ่วกับป่นแซ่บอยู่เด้อ หมาก แกะ โอ้ย อยู่หั่นมันเป็น พุ้นน่ะพี่น้องเอ้ย เผิ้งบักหลาย เป็น 10 ปลายหางอยู่นี่